สบายดีพี่น้อง พี่น้องเอ้ย อากาศหนาวๆ จังซี้ มา มา มาซดแกงเห็ดนำยายพี่น้อง มื้อนี้ยายแกงเห็ด พี่น้อง มื้อนี้ อันนี้เห็ดแช่ช่องฟรีซเด้อพี่น้อง สดๆ ยัดใส่เลยนี่ เป็นดอก เป็นดอกอยู่นี่พี่น้อง พอค่ำ นี่ แล้วบัดนี้ข้อยก็เอาออกมาละลาย ละลายใส่หม้อเลยพี่น้อง บ่ต้องดึง บ่ต้อง คือว่าต้มน้ำร้อนๆ ดอก ก็ถิ่มใส่บวกเลย พี่น้อง มื้อนี้มา มาซดนำกันเด้อจ้า ใส่ผักกะแยงแหน่ แล้วก็ใส่อีตู่แช่แข็ง ใส่ มีแต่ของแข็งนะพี่น้อง สด คือหอม ใส่น้ำปลาแดก แต่ว่าแต่เห็ดก็หวานแล้วพี่น้อง มันหวานแล้วก็มันหอม เฮาบ่ต้องปรุงหลาย ผงนัวก็บ่ใส่ เพราะว่าหยัง มันนัวแล้ว เห็ดก็นัวแล้วพี่น้อง มาเด้อ มาเด้อจ้า กินแกงเห็ดนำกันเด้อพี่น้องเด้อ มาซดนำยายเด้อ อากาศหนาวๆ จังซี้ เอา เทิงเบิ่งเทิงน้ำลายแตกแล้ว วันนี้พี่น้องพวกเจ้าเบิ่งบ่ นี่นา นี่นา อัน เฮาเอาเป็นดอก เป็นดอกน้อยๆ จังซี้ เอามาน่ะ เป็นหยังว่าเอาน้อยๆ เห็นบ่นี่ เอายัดใส่ช่องฟรีซออกมาก็ดีๆ คือเก่าพี่น้อง พวกเจ้าว่าเป็นตาแซ่บบ่ อายทวนทวนพี่น้อง ก็สิซดคักๆ ในมื้อนี้ มาเด้อ มาเด้อจ้า น้องโลด มาเด้อ มาซดเห็ดนำเอื้อยเด้อ น้องโลด บ่เบิดเป็นเด้เห็ดอ่ะ อันนี้เห็ดใส่ช่องอันฟรีซ เอาสดๆ ใส่น้องโลด เอาออกมาแกงก็เป็นจังซี่ล่ะ หอม หมูดองก็บ่ทันได้ต้องมันดอกหมูดอง กินหมูช่องฟรีซก่อน สิได้มีทำเลให้เขาได้แซ่อันแนวกินน่ะพี่น้อง เทิงหาลางเทื่อยามหน้าร้อนเนี่ย เขาเอาไอติมมาแช่ ไอติมมาแช่มีแต่เห็ด เขาก็สิจ่มใส่ตัวเด็กน้อย โอเคเด้อจ้า เอาแกงเห็ดมาให้เบิ่งมื้อนี้ ส่ำนี้ล่ะ ขอบคุณที่เข้ามาเบิ่งมาแยงกันเด้อพี่น้องเด้อ อยู่ดีมีแฮงสุขุสุขคนจ้า หวัดดีจ้า จุ๊บจุ๊บ